그림 실력 테스트 후이 안녕하세요. 뭐 어찌라고 해요. 그림 실력 테스트를 해볼 거예요. 자, 스타트는 구독과 좋아요를 신나게 그려볼게요. 구독과 좋아요 부탁드려요. 영상 재밌게 봐주세요. 세상이란 게 제법 춥네요. 당신의 안에서 살던 때보다 모자람 없이 주신 사랑이 과분하다 느낄 때쯤 난 어른이 됐죠. 한 송이 꽃을 피우려 작은 두 눈에 얼마나 많은 비가 내렸을까. Oh, rewind 돌이킬 수 없던 미안 포기야 나를 포기해버린 젊고 아름다운 당신의 계절. 여길 봐 예쁘게 피었으니 바닥에 떨어지더라도 꽃길만 걷게 해줄게요. 문득 쳐다본 그 입가에는 미소가 폈지만 주름이 졌죠. 내게 인생을 선물해주고 사랑해란 말을 그리도 고마운가요. 한 송이 꽃을 피우려 작은 두 눈에 얼마나 많은 비가 내렸을까. Oh, rewind 돌이킬 수 없던 미안 포기야 나를 포기해버린 젊고 아름다운 당신의 계절.